ఒక్కోసారి వెక్కిళ్ళు ఎంతకీ ఆగకుండా విసిగిస్తుంటాయి. అలాంటప్పుడు ఉసిరిక ఆకుల్ని నమిలి మింగితే మంచి ఫలితముంటుంది. గోరువెచ్చని నీళ్లల్లో కాసింత ఇంగువ వేసుకుని తాగినా వెక్కిళ్ళు ఆగుతాయి. వేపాకు పొడి, ఉసిరి పొడి సమాన మోతాదులో తీసుకున్నా, సొంటి పొడిలో తేనె కలిపి తీసుకున్నా వెక్కిళ్ళు తగ్గిపోతాయి. అలాగే ఓ కప్పు నీళ్లలో చెంచా మెంతులు చేర్చి మరగ కాచిన నీటిని తాగితే అదే పనిగా వచ్చే వెక్కిళ్ళు వెంటనే నిలిచిపోతాయని వైద్యులంటున్నారు. అదేవిధంగా కాగితంతో చేసిన సంచిని 2 నిమిషాల పాటు గాలి పీల్చి వదిలినా వెక్కిళ్ళు నిలిచిపోతాయి.